ఇవాళ సాయంకాలం ఊర్లోకి ఒంటె వచ్చింది. ఒంటె సఫారీ మనిషికి రూ. 50. చిన్నపిల్లలంతా ఎక్కి సవారీ చేస్తా ఉన్నారు. నేను కాసేపు వీడియో తీసుకున్నాం. నేను ఒంటెని ఎక్కలేదు కానీ గుర్రం మీద రైడ్ చేస్తున్నాను. మీలో ఎవరైనా ఇలాగా సవారీ చేస్తుంటే కామెంట్ చేయండి. ఇంకా ఈవినింగ్ డిన్నర్‌లోకి కొంచెం హెల్తీగా తిందామనేసి అన్ని వెజ్జెస్‌తో కర్రీ చేశాను. 5 డేస్ నుంచి ఎత్తిపెడుతున్న పెరుగు మీగడతో ఈరోజు వెన్న చేశాను. చూస్తున్నారు గానీ సబ్స్క్రైబ్ చేయట్లేదు. అదేవిధంగా లైక్ చేయండి. థాంక్ యూ ఫర్ వాచింగ్.